Hello guys, welcome to Homeboyflix Telugu channel. ఇవాళ మనం రైజ్డ్ బై wolves అనే sci-fi సిరీస్ గురించి మాట్లాడుకోబోతున్నాం. రిడ్లీ స్కాట్ పేరు మీరు వినే ఉంటారు. ప్రొమీథియస్, ఏలియన్ కోవెనెంట్, ద మార్షియన్ లాంటి అద్భుతమైన మూవీస్ ని మనకు పరిచయం చేసిన డైరెక్టర్ రిడ్లీ స్కాట్. తను డైరెక్ట్ చేసిన లేటెస్ట్ సిరీస్ రైజ్డ్ బై wolves. ఈ సిరీస్ జానర్ వచ్చేసి sci-fi, డిస్టోపియా, పోస్ట్ అపోకలిప్స్. స్టోరీ విషయానికి వస్తే రెండు ఆండ్రాయిడ్ రోబోట్స్ హ్యూమన్ చిల్డ్రన్ తో కెప్లర్ 22b అనే మిస్టీరియస్ ప్లానెట్ కి హ్యూమన్ సివిలైజేషన్ ని కంటిన్యూ చేయడానికి ఒక చిన్న స్పేస్ క్రాఫ్ట్ లో వస్తాయి. ఈ టూ రోబోట్స్ లో ఒకటి మదర్, ఇంకోటి ఫాదర్. ఈ రెండు రోబోట్స్ ని క్రియేట్ చేసిన క్రియేటర్ వాళ్ళకి ఇచ్చిన ఒకే ఒక మిషన్ ఈ పిల్లల్ని సేఫ్ గా ఉంచి వాళ్ళతో హ్యూమన్ రేస్ ని కంటిన్యూ అయ్యేలా జాగ్రత్తగా చూసుకోవటమే. ఫస్ట్ ఎపిసోడ్ కొంచెం స్లో పేస్ లోనే రన్ అవుతుంది. అది కనుక మీరు ఓపిక్ గా ఫినిష్ చేస్తే కథ అక్కడి నుంచి ఇంట్రెస్టింగ్ టర్న్స్ తీసుకుంటుంది. అండ్ బిలీవ్ మీ, నాన్ స్టాప్ గా అన్ని ఎపిసోడ్స్ కంప్లీట్ చేసేంత ఇంట్రెస్టింగ్ గా ఉంటుంది. క్యారెక్టర్ మాడ్యులేషన్స్, స్టోరీ ఎలివేషన్స్ అండ్ ఆండ్రాయిడ్ చూపించే ఎమోషన్స్ అన్ని కథకి తగ్గట్టుగా పర్ఫెక్ట్ గా ఎస్టాబ్లిష్ అయి ఉంటుంది. మదర్ క్యారెక్టర్ ప్లే చేస్తుంది అమాండా కోలిన్ అండ్ ఫాదర్ క్యారెక్టర్ ఏమో అబూబకర్ సలీం. ఇందులో ఫాదర్ క్యారెక్టర్ కొంచెం కామ్ గా న్యూట్రలైజ్డ్ గా ఉంటుంది, బట్ మదర్ క్యారెక్టర్ మాత్రం చాలా వేరియేషన్స్ ఉంటాయి. ఒక మూమెంట్లో ఆ చిల్డ్రన్కి తల్లిగా ఎమోషన్స్ ఎక్స్ప్రెస్ చేస్తూ స్ప్లిట్ సెకండ్లో మాన్స్టర్గా చేంజ్ అయ్యి వాళ్ళని అటాక్ చేయడానికి వచ్చిన క్రీచర్స్ నుంచి పిల్లల్ని డిఫెండ్ చేయడం విజువల్గా చాలా అద్భుతంగా ఉంటుంది తన క్యారెక్టర్. రైజ్డ్ బై wolvesలో మనం మాట్లాడుకోవాల్సిన ఇంకో ఇంపార్టెంట్ విషయం ఏంటంటే ఈ సిరీస్ రిలీజియన్, ఫెయిత్ని కూడా ఛాలెంజ్ చేస్తుంది. సో బిలీవర్స్ అండ్ ఎథీస్ట్కి మధ్య కొన్ని యాక్షన్ అండ్ ఎమోషనల్ సీన్స్ కూడా మనం చూడవచ్చు. ఫైనల్ గా ప్రొడక్షన్ వర్క్స్ అండ్ బ్యాక్గ్రౌండ్ స్కోర్ అయితే స్టోరీకి తగ్గట్టుగా నెక్స్ట్ లెవెల్లో ఉంటాయి. ఓవరాల్ గా ఈ సిరీస్ కి 4/5 స్టార్స్ ఇవ్వచ్చు. ఈ సిరీస్ మీరు చూడాలనుకుంటే HBO Max అనే OTT ప్లాట్ఫామ్ లో స్ట్రీమ్ చేయొచ్చు. ఇంకా 2020లో మీకు నచ్చిన లేదా మీరు వెయిట్ చేస్తున్న సిరీస్ ఏమన్నా ఉంటే కింద కామెంట్స్ లో మెన్షన్ చేయడం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్. డోంట్ ఫర్గెట్ టు లైక్, షేర్ అండ్ సబ్స్క్రైబ్.